พี่น้องเอ๋ย เพิ่นว่าบุญแปงสั้น ปันบ่อนได้เห็นหน้า วาสนาคราวหลัง จั่งได้มาเนาะเห็นพ้อ จั่งได้มาเนาะเห็นพ้อ 10 นิ้วอันไร้แหวนนะครับ สองแขนนอบจอก็ขอกล่าวว่าสวัสดีครับนะครับ ก็สวัสดีไปยังท่านผู้ฟัง ท่านผู้ชม อันเป็นที่ฮักแพงทุกหม่องกะละแม่นทุกบ่อน สุขีหมั่นเสมอมั่นคือเก่า โพยพยาธิฮ้ายอย่ามายื้อย่องยามเด้อ สุขีหมั่นเสมอมั่นคือใหม่ๆ ให้มีสุขซื่นล้ำ เงินคำใช้อยู่สู่คน เงินคำใช้อยู่สู่คนเด้อพี่น้องเด้อนะครับ บรรยากาศดีๆ จั่งซี้ มีเวลาก็สิเอาผญามาจ่ายให้ แล้วก็มาเป็นเพื่อนทางจิตมิตรทางใจ ให้พี่น้องผู้เฮ็ดไร่ไถนา เฮ็ดฮั้วเฮ็ดสวน ทำมาค้าขายหงายมือนะครับ ผู้เฮ็ดไร่ไถนาก็ขอให้น้ำเต็มนา ปลาเต็มห้วย ควายเต็มคอก จอกเต็มบึง อึ่งเต็มข้อง ญาติพี่น้องเต็มบ้านเต็มเมืองเด้อครับเด้อนะครับ ส่วนผู้ใดทำมาค้าขายก็ขายดิบขายดีเด้อครับเด้อ เป็นแรงจิตแรงใจให้พี่น้องทุกหม่องกะละแม่นทุกบ่อนก็แล้วกัน มื้อนี้นะครับ เห็นพี่น้องทำบุญตักบาตรยามมื้อเช้าเนี่ย เป็นภาพที่น่าเบิ่ง อนุโมทนาสาธุนำ บ้านเฮาเนี่ย ตื่นเดิกลุกเช้านึ่งข้าวเป่าไฟ แล้วก็มาทำบุญตักบาตรหยาดน้ำ คือเพิ่นเว้าเป็นผญานั่นล่ะ ว่าบุญมื้อเช้าตักบาตรจังหัน บุญกลางวันแต่งเพลคอยค่ำ บุญยามค่ำก็เข้าวัดฟังธรรม บุญยามแลงก็แต่งขันม้วนดอกไม้ คันแม่นเดิกซักไซ้ก็คิดหำภาวนา ให้รักษาคองคุณบ่อนบุญของเฮาไว้ อย่าได้ไล่ว่างเว้นให้บำเพ็ญทุกเช้าค่ำ อานิสงส์ที่เฮาเฮ็ดเฮาทำ ก็สิซี้บอกให้เฮาได้ไปสวรรค์ เนี่ย บ้านเฮายามมื้อเช้าเนี่ยทำบุญตักบาตร ยามเพลก็ไปถวายภัตตาหารเพล ยามเย็นยามแลงก็พากันไปฟังเทศน์ฟังธรรมนะครับ หรือว่าสวดมนต์อยู่บ้านบำเพ็ญภาวนา เนี่ย คือมันเข้าในจิตการทำบุญสุนทาน การมีน้ำจิตน้ำใจ การเพิ่งพาอาศัยเนี่ย มันคักเด้ เพิ่นจั่งว่า 10 ซี้นบ่ฮ่อนท่อโตปลา 10 ลุงอาบ่ปานเฒ่าแก่น่ะ เห็นบ่ 10 พ่อแม่บ่ปานผัวและเมีย เก้าเมีย 10 เมียบ่ส่ำพี่และน้อง เก้าพี่น้อง 10 พี่น้องก็บ่ส่ำเชื้อโคตรวงศ์วานนะ เก้าทาน 10 ทานก็บ่ท่อทานให้พระสงฆ์องค์ข้าเจ้า เพราะพระสงฆ์องค์ข้าเจ้าเพิ่นเป็นเนื้อนาบุญ นาบุญอื่นยิ่งกว่าเพิ่นบ่มีนะ มันเป็นจั่งซั้นพี่น้องเฮา เอาผญามาฝาก มีเวลาได้เนี่ย เจียดมาได้เนี่ย ฟ้าวมาอัดให้ แล้วก็ส่งผญามา คิดฮอดพี่น้องแฮง คิดฮอดแฮง อยากเอาผญามาฝาก เอาเด้อ ไผถืกอกถืกใจก็กดไลค์กดแชร์ให้แรงจิตแรงใจจารย์ครูพงษ์แนว พ้อกันคลิปหน้าพี่น้องเฮา ร่ำรวยตลอดปี โชคดีตลอดไป สวัสดีครับ